곧 존경하는 대구 시민 여러분, 먼저 그동안 대구 시민들께서 새누리당 감사의 말씀을 드립니다. 오늘 저희는 최근 새누리당이 공천 과정에서 대구 시민 여러분께 많은 심혈을 끼쳐드린 점 머리 숙여 사죄를 드립니다. 새누리당을 믿어주시고 지지해주시는 대구 시민들에게 자긍심을 높여드리기는 커녕 공천 과정에서의 불협화음으로 여러분들의 마음을 상하게 했습니다. 새누리당을 사랑하신 만큼 걱정도 크셨으리라 생각됩니다. 걱정을 넘어 실망과 분노를 느끼신 분도 많으시리라 생각합니다. 입이 열 개라도 할 말이 없습니다. 더욱 매섭게 꾸짖어 주십시오. 더욱 아프게 매를 들어 주십시오. 부모님과 같은 대구 시민 여러분들이 사랑에 매 달게 받겠습니다. 용서해 주십시오. 여기 11명의 새누리당 후보가 있습니다. 집권당의 상징인 대구에서 한 곳은 공천조차 받지 못했습니다. 한 곳은 민주당 후보와 어렵게 싸우고 있습니다. 그리고 몇 곳은 무소속 후보와 예측하기 어려운 전쟁을 하고 있습니다. 최근 몇 년간 이렇게 힘든 선거는 없었습니다. 그만큼 새누리당이 잘못했습니다. 피눈물나게 반성하고 있습니다. 부디 용서해 주시기 바랍니다. 폭풍 후에 하늘이 더욱 청명하듯이 새누리당은 이제 더욱 새로운 모습으로 다시 태어나려 합니다. 새누리당의 11명의 후보 모두가 하나가 되어 대구 시민 여러분들의 사랑에 보답하려 합니다. 사랑하는 대구 시민 여러분, 오늘의 새누리당이 대한민국의 제1정당으로 우뚝 설 수 있었던 것은 대구 시민 여러분들의 변함없는 사랑과 지지 덕분이라고 생각합니다. 많은 대구 시민들이 자랑스럽게 생각하는 박근혜 정부의 임기도 이제 채 2년도 남지 않았습니다. 80%가 넘는 대구 시민이 투표에 참여하고 80%가 넘는 대구 시민의 지지하에 탄생시킨 박근혜 정부의 성공은 대구의 성공과 무관하지 않습니다. 대구 발전을 위해서라도 박근혜 정부는 성공해야 합니다. 박근혜 정부의 성공적인 마무리를 위해서는 이번 20대 총선이 정말 중요합니다. 대한민국과 박근혜 정부를 살려주십시오. 대구 시민들의 압도적인 지지와 성원만이 박근혜 대통령을 지킬 수 있습니다. 대구는 새누리당의 심장입니다. 심장이 잘못되면 생명이 위중한 것처럼 대구가 잘못되면 박근혜 정부와 새누리당이 위기를 맞을 수 있습니다. 대구 시민 여러분들은 6.25 전쟁 때 낙동강 전선에서 하나로 똘똘 뭉쳐 나라를 구하셨습니다. 대구 시민 여러분들은 위기 때마다 나타난 영화 속의 영웅처럼 대한민국을 구하셨습니다. 위기 때마다 나라를 구하신 그 마음 하나로 모아 다시 한번 새누리당에게 기회를 주십시오. 사실 그동안 새누리당은 대구 시민의 하늘같은 사랑에 제대로 보답하지 못한 것 같아 늘 죄송한 마음입니다. 대구 시민 여러분들의 크신 사랑 영원히 잊지 않고 이제 하나하나씩 갚아나가려 합니다. 앞으로 대구의 모습이 바뀔 것입니다. 대구의 모습이 대한민국의 미래의 모습이 될 것입니다. 지켜봐 주십시오. 국민들의 마음을 얻는데 부끄럽지 않는 정당 새누리당 후보가 되겠습니다. 대구 시민에게 진 마음의 빛과 사랑 새누리당 후보들은 뼛속 마디마다 새겨 절대 잊지 않을 것입니다. 국민의 뜻을 하늘같이 받들고 반영하는 정치를 하도록 하겠습니다. 기호 1번 새누리당입니다. 다시 한번 부모님 같은 대구 시민 여러분들께 깊이 사죄드립니다. 그리고 이 마음 영원히 잊지 않겠습니다. 새누리당 대구 국회의원 후보자 1동. 네, 시민 여러분, 우리 후보자들께서 큰절로 힘내겠습니다. 모두 큰절로 대구 시민 여러분들, 시민 여러분 용서해 주십시오. 시민 여러분 용서해 주십시오. 제대로 일하겠습니다. 약속 지키겠습니다. 시민 여러분 용서해 주십시오. 예, 후보님들 모두 일어서 주시기 바랍니다. 모두.